핸드폰 들기도 힘든데 선풍기까지 들래요? 날씨 갑자기 더워져서 조금만 걸어도 땀이 비 오듯 쏟아지죠. 맛집 웨이팅할 때, 지하철 탈 때 진짜 정수리 땀 착 잊혀요 크크. 다시 돌아온 호경. 핸드폰만 들고 다니는데 선풍기까지 들래요? 양손 자유로운 템 찾았죠. 폭염 대비 이 선풍기 소개해드립니다. 가장 큰 매력은 165g 초경량. 목에 걸어도 어깨가 전혀 안 아파요 크크. 목걸이 스트랩도 있고 허리 클립도 있어서 바지나 벨트에 쏙. 작다고 무시 마세요. 미풍부터 강풍까지 4단계 조절 가능. 4000mAh 대용량이 약풍으로 최대 17시간. 방전 걱정 없어요 크크. 캠핑 갈 때나 야외주 설 때 선풍기 들고 고생 마세요. 목에 툭 걸거나 허리에 차면 끝. 올여름 뽕 뽑는 꿀템. 땀 많으신 분 필수.